Bạn trẻ trắng sờ rộng màu vinh dương ở toán đăng đã đai thà đầy nắng việc tùm loài dạng mạch nụ tì nè toán đăng thì trắng rương nấy khơi nhìn nghe rồi nháy bà tàu lại để nghe rồi nháy khơi ta nẹ xa qua đầm miên dương nó chưa khơi nghe chỉ mùi nắng mà chả đầy thì vinh à chân chân nhận ra qua là miễn tôi lúc nãy thì môi chặt đầy này, dương vô là qua là miễn vật mà còn ta kiếm ngon là trẻ đọc bằng ban giấy hướng đấy khơi này qua là miễn khơi này lúc nãy à lâu ní dương chăm tam đàn và to thiệt mớ thà ta đầy nắng về dạng mây nè hay mà chắc crom hôn nông quạt ban ba crom hôn nắng sọp chỉ bắp đai được tê quạt mía nhà ban rột bạp rột ấy đầy nắng đầy tạp bò bò đầy rót đẻ ọt bạn nâng các bạn này nè còn like bằng anh vinh này mơ mà chọc chọc mơ mà vậy chọc bằng con mơ nè mà chọc con bằng mới bệnh chết viện ai rút phép bắt nè xa qua rồi mẹ nào máu đôi sả máu nhẹ khơi nhau nè con ổn chẳng ọt miên lúc ăn tóc tóc đây nè bà chê chôn thằng o nè bà chê chôn nè qua ta có ta ăn thật đây nắng ấp đây ăn miên đây ba qua thằng đây rồi qua tè lên nè nhóm like với nè hay phê nhóm chẳng vậy ta có là bay đây lấy xong phê bằng má ở đây nhóm rừng ấy trời ơi phê nhóm miền sắt nhóm trời thơ ấy nhóm miền sắt đâu thế nè bơm mẹ nhà ban ớt hết kê hết hang sao mà à lấy nhóm bằng đo từ bàn nhóm á đo từ bàn nhóm á đang ở rương này nè à lấy ra bom pháo ra nè nơi có nông trang được không nè lấy nè mưa nè nhóm mà đai chúa bá nè vậy men trong vậy tha tu bị chê chôn nhóm á ăn miên là na tôi đăng đó là lớp xa qua rồi miên nè mò nhẹ nhảy bình năng nè nè bằng ai miên xong thì ở bom bằng ai thọt kê bằng ai bị chê ai bằng ai tu thì tia kê bằng bằng ai thọt kê à lớp ở đây à lớp nè à lớp lai trong ốc nè bom lai nhóm ô ok ở tầng hà sầm tua bằng ai thở cho ai nuôi bom thân bằng ai miên tu thì tia kê bằng ai thọt nè cả cát nè xa qua miên năng hả bằng ai miên đồng lo ai nuôi trong vậy thà lỡ lỡ trong vậy thà bị chia chun nhom nắng á ở miền tây phong nắng cầm hơn nắng tê bom pháo ta lỡ ní anh nghe nháy cứ xa po ở miền xa po ở miền à lỡ ở ấy tê à lỡ trong vậy thà con lai dây ban tay nhom lai bên đôi kia lỡ bằng anh lai nhom ban mà bằng anh chả miền tham bằng ai mà thọt cá kê đó miền nhom thọt mấy nhom lai nè nhom lai à lấy nhom lai to lai đôi cái nè chả nhom lai đôi cái nè trong vậy thọ bông miền sắt nhom bị chê chôn của miền sắt đây nhom lai nhom đây nó không nâng trong vậy tha nhom nhom bị chê chôn trong nâng nhom ao trong hôn màu vui này vô tham bay mấy chả nhom nhom đăng ta xa con miền ok bông ok nhom chăm bàn nhom được tô bàn à lấy bông thơ mai thơ ต้องยัยท่าเลยยังมาดังไงตัวแทนยังมาโดนลอยต้องลอยแหวนใจเธอจังอันเอ้ยบอกต้องไงจ้องยัยท่าอันเอ้ยนี่อะไรบ้างเชื่อชนอะไรบ้างเชื่อชนยัยมาเชื่อชนยัยมาจ้านั่งไอ้ให้บอกไอ้ยังมีสติแก่มาแง่ไงนั่งให้เมาด้วยสมาเมาโจไล่ดอกกรมหุ่นให้เธอไอ้ป้าปอดอนยมจ้าจ้องใหญ่ทางขยมอะไรจ้ามาโจมาเพยยมมายมอัดปะห้อยยมมาเมียนพ่อแต่ละยมไล่ตัวมองเนี่ยอะไรบอมบอลได้จูบอ่อนจ้องใหญ่ตาธนาดังนอนนึกได้จูบอ่อนจ้องใหญ่ทางในในนี้เนี่ยอะไรซาปอดเมียนเมาด้วยสมาเนี่ยให้พวกยมมาเมียนโคชบาไปซะខ្ញុំមកខ្ញុំតេញពីប្រជាពលរដ្ឋពួកខ្ញុំតេញពីប្រជាពលរដ្ឋនឹងហើយហេឥឡូវនេះមកមកជឿនេះពលប្រជាពលរដ្ឋជាសាស្ត្រីនេះឥឡូវនេះបងប្អូនជួយខមមិនមកថ្នាក់ដឹកនាំឲ្យឃើញប្រហែលនេះអត់បញ្ហាទេចាចង់និយាយថាឥឡូវខ្ញុំឡាយឡាយផ្ទាល់ឥឡូវបងប្អូនណាអូមកម៉ែងចង់និយាយថាអារម្មណ៍ប៉ាត់ផងឯងមិនគិតមិនបងពុតដៃខ្ញុំចាហើយដៃនឹងមានប៉ះពាល់នឹងដៃរត់អត់និយាយចឹងធ្វើតាំងពីចាស់ឥឡូវមកយូរខ្ញុំឡើងនេះតាមខែមកយូរខ្ញុំឡើងមួយខែហើយអត់អីទេ
โอ้ให้บองอาเจมเมอร์เต้บองอาเจมเมอร์เต้ซาปอนเมียนบองไอ้เมอร์ตานี่บองยัยทั้งหมดจะได้ยังไอ้เนี่ยปัญหาปอลรอดบองคือเกียร์เมียนบนเถื่อนแกจมูกหนังแข้งอมแข้งบองบองได้ไหมเกียร์เถื่อนแกหมดแข้งนั่งนี่ให้ให้ก็แล้วยมโซ่ท่าเจยมโซ่แต่แข้งปอนเมียนในมือเถื่อนแกนั่งเมียนปิจิจนนะปังบองอ่ะให้บอลเมียนปิจิจนปังบองเรื่องไอ้เต้ามาห้ามคอปิจิจนในจังยัยท่านนั่งไงเธอจังยัยแต่ปูยมอดเลยปูยมอดเลยบ้านปูยมตราดอดได้จูนเกียร์ปูรวดได้ไงบอกบอกประดับยมบ้านยมยมยัยต้องยมแต่เนี้ยบ้านให้อะไรเนี่ยบองปอนช่วยมือเนี่ยซาปอนเมียนโดยสมเอาแล้วเอายมกันมาจังยัยท่าแล้วเนี่ยไทยก็ยมมากก็หลบไปได้อดปัญหาเตะแล้วนั่งไงบอมนี่บอมยาตรีลูกนั่งไงอ่ะแล้วบอมไงช่วยนี่มาช่วยมาโยบอตรายมารถรถทางบอมตัดไปนี่มันพารอนนะพร้อมเชียร์ยนต์นะบอมช่วยนั่งไงบอมบอมช่วยช่วยโจลของมันมานั่งไงจังใจท่าพวกยมมาเต็งนี่อันมีปลาพอนังได้รอเต้แต่แล้วนี่มาเนี่ยจะมุ่ยพวกท่าปอดเมียนเมาด้วยสมเอาจากแล้วเคยอัดเนี่ยเคยด้วยสมเอาจังจ้านั่งไงบ้านมาตะลังย่อมอัดปัญหาได้บ้างจ้าดูตรีใส่ยมไล่ไล่น้ำใบอ่อนอยู่ยมโจมเมอร์โดยขี้นี้บ่อไอ้ลูกไอ้อ้อยบ่อไอ้ลูกจะป้อนหุ่นลูกอ่อนแน่ลูกอ่อนแน่ลูกให้มันตอนมาโดยพี่กบนลูกมีตอนมาโดยพี่กรมพลนะตาเป้บองมาเนี่ยยายจังบองมาเนี่ยยายจังตัวยมมันลอยมาไปนะบ้านบ้านยมยมตะคีลานต่อโอเคมือมาจับมือมาจับก็บอกโอนมือมาจับก็ไม่วิ่งยัยไอ้คนมีนสัตย์ไอ้มาตามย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 มแล้วแล้วมาแล้วลายยมตัวมาจ้าแล้วแล้วจอมเดี๋ยวถ้าคนบอกต้องมาลายยมมาខ្ញុំបកស្រាយបានខ្ញុំខ្ញុំអាចលុបការពួកបងបងបានតែខ្ញុំចង់និយាយតែចេះហើយរឿងអីត្រូវត្រូវបងខ្ញុំមិនអនុញ្ញាតឲ្យថតរឿងលុបខ្ញុំថាខ្ញុំខ្ញុំចង់និយាយថាឥឡូវបងចង់និយាយពីគេបងណាខ្ញុំប្រជាជនប្រជាជនប្រជាជនបងឯងមកថតគេបងយល់ទេបងឯងដាក់ក្នុងបងមែនបងមានទោសបងណាគេអាចនឹងចោទប្រកាន់បងនឹងថតអ្នកសាព័ត៌មានដើម្បីប្រោតតញ្ញាអ្នកសាព័ត៌មានទៅឲ្យជូនខោចយល់ទេបងយល់ទេយល់ហើយគេធ្វើតាមជាយវាឲ្យមកខោសាទីណាក៏ណាបាទសូមគោរពប្រិមិត្តដែលនិយមតាមដានការផ្សាយរបស់មិត្តភាព KSP បាទដោយសារមិញហ្នឹងបាទដាច់សេវារអរអួលយើងបានមកដល់ទឹកដីក្នុងទីរំស្រុកដំតុងបាទខេត្តកំពតបាទដែលមានការរាយការណ៍ពីប្រជាពលរដ្ឋបាទទុះអំពីបញ្ហាបាទក្រុមហ៊ុនមួយដែលគាត់មកបង្ខំឲ្យប្រជាពលរដ្ឋផ្តិតមេដៃក្នុងការដីហើយក៏មានបាទការខុកគ្នាជាប្រព័ន្ធក្នុងការលុបដីបឹងបាទលុបដីបឹងលុបដីបឹងហើយក៏មានរឿងមិនប្រក្រតីជាច្រើនបានធ្វើឲ្យអ្នកសារព័ត៌មានទុះឡើងមកក្នុងការតវ៉ាក៏ដូចជាថតទិដ្ឋភាពផ្ទាល់នៅទីតាំងនេះមិញអត់សេវាបងប្អូនបងប្អូនអាចមើលឃើញទិដ្ឋភាពលុបដីបឹងប្រឡាយបាទនៅប្រឡាយបាទប្រឡាយដងអូបាទនៅកិច្ចសន្យាបងមានលក់ដីកលុកនឹងអត់បាទរឿងវិវាទនេះមិនដល់ថាវិវាទអីទេបាទរឿងមិនប្រក្រតីនេះវាកំពុងធ្វើឲ្យប្រជាពលរដ្ឋក៏ដូចជាខាងសាព័ត៌មានជាច្រើនបានចោះមកផ្តិតយកទិដ្ឋភាពផ្ទាល់បាទនៅទីតាំងនេះហើយក៏ការរំលោភយកដីរដ្ឋបាទធ្វើជាកម្មសិទ្ធិផ្ទាល់ខ្លួនបាទវាជាការលោភលន់ក៏ដូចជារំលោភបាទយ៉ាងធ្ងន់ធ្ងរបាទទៅដល់សម្បត្តិរដ្ឋក៏ដូចជាបឹងបួក៏ដូចជាដីមរតករបស់បាទ
พอมมรบรอดบาดจีได้บังได้ดึงหัดได้ท่อมมือเต้นปันท้ายมีการคบคัดคณีจับบังเป่งบังโอนไอจีเตยุนทอดตะเตียนตรงอ่ะบาดให้ลือทามีการโซ่ก่อนมีการเอาฉีลุยกะบาดดอลมนตรีบาดมีการคบคัดคณีจีแบบปอนเอาลุยบาดใจใจนำไปบัดหมดจัดจักคบแบบปอนแดงรองบาดแล้วยังรอติดตั้งนี่เดี๋ยวซาปอกระตุ้นปอนมินิบาดสมชื่อไลเซียตรงนี้บอกไม่เอาสีบาดเอาสีบาดบาดยืนถือกาสมนูคลาบาดตะดอลปะเชียโปรวัดแต่กวาดรูนตีตังนี่บาดตีตังนี่แต่กวาดบานบาดดังเตอร์ธาตาข้างกรมหงจูลกวาดมาดับใบเอานี่ยี่หรือมวยก็หรือนั่งไปตมตุบานไทยชีบุญแห่งไงดีบาดปั้นแต่แล้วจะเรามีปะเชียโปรวัดแต่กวาดเตอร์บานเกจัดตังเอามาดับใบบาดดับใบถือกาบาดเบาสายปั้นแต่ยืนมันมือตั้งพิบเปราะกระดิ่งอันนี้ดีกับชีสตัยจิการิบจำบาดการดักได้บาดเพื่อไอ้คนขับเพลย์ใครก็มีการจับบ่มปิงบังบาดลุกได้ไปหลายเธอเนี่ยซาพอร์มินจามตุ้งลางมาบ่มบ่มบาดเรื่องนี้เบียร์จีเรื่องตุ้งซีเท่าไม่แม่เรื่องตัวเต๋บาดเสมอเนี่ยบาดนี่ถัดตรงตีตรงไข่ดองตุ้งบาดไข่กล่อมโป๊ดบาดได้บาดรุงสกดองต้งแข่กับโป๊ดบาดดมินหัดการนี่ตุ้งล้างบาดคลังคลังมิเต้นโดยในสาวมินมาเชิญเจ้าบ้องอ่ะได้ตั้งปีมุนปีกไก่มุนบ่ายลูกก็ได้บ่ายลูกปีกไก่เนี่ยลูกมุนได้บ่ลูกมุนจังเล่นได้บ้องไอเจ้าได้ไหมเนี่ยธรรมดาบ้องไปคลาสกรมบุญยังมาดังมาได้มาได้กรมบุญยังกรมไอซูบ้องที่บ้านกรมบุญนี่ช่วยได้ก่อนมาบ้อนเรือบ้อนนี่บ้องฮะบ้องบ้องอัดบ้องแนลุได้บ้องชิมชาได้มือเดือดสอบรวยเก้แม่ดังแต่กรมบุญจีกรมบุญไหนเก้ชอบเป็นมวยมันกรมบุญจะทำเต็มนะจังให้บ้องลุได้บ้องตมโฮมนาได้ปีเฮตาให้ได้สรุปรูนประมาณน้องปีเฮตาได้บ้องปีเฮตาเชียงบาทให้ก็ได้ต้องออกเงียบไปเชียร์เราได้มาตีนี่ตามประมาณติดตาได้ด้วยก่อนลูกบาทให้บ้องได้ลื้อดับนังทาในได้นี่ได้ละใบกับกองทัพตู้ได้ซาลุกได้รอดให้มีลุกบังต่อมหอมบาทหกสมัยเชียงได้สตาร์ได้บังซอให้เหมือนจะได้บอกกรรมสัตว์บอกฮานาเต้จะบอกรอดสดบาดเจียสมบัติรอดสดสาดให้การลุกบังนิตาบินปะจีปรอดยืนปานดังรื้อได้เต้เฮ้ยยังได้ดอกใส่แก้มไหมดอกใส่ไม่บอกนะจะได้รอดตบบอกจะบังรอดบาดเจียกาคบขัดเคลียจีบปอนให้จอมปนนาคาปะจีปรอดคลั่งเคยกิริการมาค้างสาฟอร์มิ่นให้บองเนี่ยจีบจีบรอดตีตังนี่ได้บองอดดังทำมินได้บังเนื้อตีตังนี่ให้บองหมอดำใบอ่างท้าการแหล่บองลุกได้เอาเก้คือจีเรื่องสอบฉบับปั่นใต้เรื่องการลุกลบได้บังเวียจีเรื่องข้อฉบับตาบอดดังเรื่องนี้ดังเรื่องนี้เลยยัยเกะได้บองไปทุ่มไปบังให้ปลายก็คือมินการลุกปลายบองไอ้เคยปลายนี่โอ้นั่งโอ้ให้องจีเนี่ยจีปะจีปรดบ้าโอ้ตามเราไปขนาดละโอ้เมียนโอ้อะโอ้ให้มาเป็นไรเกตุกอาจ้าโอ้อาจารย์นั่นนะโอ้ผมใจอะยอมมาอาจารย์บ้าให้แล้วปะจีปรดยืนตักออกมาตีตังนี่ตามาเอาขนมในยี่ไปไหนบ้าขอสไลด์ขอสไลด์ใจใจยี่แท้นั่งเบื่อไม่ได้รอดได้รอดมาจังเลยยี่อาพี่ได้รอดมาการยังไม่ไปชื่อจับบ้องชื่อจับเรื่องไอ้ได้บ้องชื่อจับเรื่องไอ้ปลุกได้นั่งบอยลุยเกย์บ้านไม่เถื่อชื่อจับหรอเจ้าบ้องยี่ท่ายมซาปอมินกิบตุมาเดซาคาได้คาคบคัดเคลียชีปรับป้อนในการลุได้เอาไอ้กรมฮ้นคือลุบาดไอ้ตายได้บ้อบาดบังบอรอดดูจีบบังบาดโอปลายได้จีบบอรอดบาดจีการคบคัดเคลียขนมการลุบบาดได้รอดอ๋อนั่งบาดนั่งกินยี่ได้รอดนั่งให้บ้องมาต่อตังบาดจมูกนะซาพอมีกรุ๊ปเนี่ยดำใบอ่างไอ้กรมฮ้นตาได้น้องบอลลูไอ้กรมฮ้นหายตาไม่ไปเจ้าอย่างไรได้กรมฮ้นตีน้องอ่างท้าวิจัยได้บ่อนิ่มได้เจอบาดเกย์ดังแต่ได้บ้องลูเอาหายเจ้าอาได้ได้ท่ากรมฮ้นบ่มเปลี่ยนเลือบบ่อรอดตาบ้องมาอ่างไอ้ได้แต่มันยิ่งจ้องใหญ่ทำไมยิ่งโตมันมองได้บ้องอ่างจมูกกรมเนี่ยซาบ้องไม่จมูกได้เหมือนล้อมเนี่ยตีได้ต่อเต้ถ้าชมปุกชมมาเดซามินกาเรียกาปีปิจิปรอดโรจิปอร์มินตุลปานมาต่อเนี่ยมาท่าคือมาตามเนี่ยแยกปอร์มินต่อเนี่ยจังปอร์มินเกี่ยมาต้องอ้อจัดไฟเชียวจังมาโรยเนี่ยนี่บ้าน
มาจ้ามันเต้นให้กับมาเนี่ยดำไปโยบแต่เพียงมิตรให้ประชิดรถไปจีลาเมาต่อตั้งถึงหาไงหากระดานี้เอากรมพลตาบ้านมีมีประจาวได้ส่องสูดไหมเวียแม่นเด็กแป๊บคนมวยผมคนได้บอลจังเหยค่ะเอาไว้แต่พูดน้ำเมาตัวยำลูกโป่งเหมือนฮะเนี่ยกระแทกจกตายบอลรองไอ้ประกอบกลางยังได้บอลที่ได้สาดเส้นได้บอลรอดพัดจังสุดบอลบอลต่อที่รองไอ้ประกอบกลางยังจะได้ได้รอดคือได้ไปเชื่อรอดได้ก็ลุลุจ่อก่อนใต้ได้ได้เวียมินพิมพ์ปลอกได้ผู้เชี่ยวมินสัตจ่อหมอบทอดบาปประโยคเอาบอลโอ้โดยเชี่ยเชื่อรอดเส้นที่กับบานดังให้กับโดยจิกาใบบาดลุบเพลือบาดดอกกาปักปอลดอกเพลือหลังติกตีอ้อบาดไฮมินกาคบคดีลุบบังบาดไฮมินกาลือถามมินกาบ่งเข้ามาไปชีพรถคลักพัดไม่ได้เดี๋ยวก่อนมันเป็นจัดไอ้ก่อนเจ้งปิดใดนั่นเตี้ยตาเอือน้องบองมินดังไงดังได้ดูทำนะจีจุนมาจัดงานบาดในจังบองมาปอดปอดมีนตีแจงกันไหลนั่งไฮบองกันดังแข่งกระมุนกระแบงเอาไปชีพรถพัดได้ปิดด้วยเนี่ยได้น้องนั่งเหมือนอ้อต่อเชียร์ไซเราจะส่งพอร์ตเมียนในค่าเมียนบังคับบังคับไปเชียร์บอลได้ก่อนมันไอ้กับเพียร์ต้องเรียนเลยบอกเมียนหรือบอลเมียนเนี่ยบาซาพอร์ตเมียนจะได้บอกบาซาพอร์ตเมียนจะได้เหมือนเต้นบอลบอลสตาซาพอร์ตเมียนในก่อนมาครบตะเคียดำใบโยพอร์ตเมียนมินิชื่อจับเตี้ยแบบใดลุยเกย์ให้บอกบอกมองชื่อจับเตี้ยได้มีเตี้ยปอนด์หรือบอลที่สร้างที่เชียร์เชียร์นี่ได้มีเตี้ยปอนด์ขึ้นเลยยิ่งจำเรื่องอันนี้เชียร์เรื่องอันนี้เชียร์เรื่องการได้การสับสายหนึ่งกรมหุ้นให้ก่อจุดจุดมุ่งเนี่ยซาปอร์มินบาร์ให้บอลชีพชีพรถอัดมินกรรมสารคนเดียวปะกอเรื่องบอลตัวครูนี่ให้บอลมาต่อตังหลังหาอะไรหาไงนี่อัดตึ้งเธอการเธอเงี้ยน้องบอลมินจะได้เป็นพวกชาวมันดังเจ้าทับชีพรถเขานะยี่ปู่ยืงได้แต่ปู่ซาปอร์มินเกมาของนี่เกมินเจ้าทับชีพรถเขาเต้เกมาจังบานดอมนั่งปอร์มินปีบาดมาจ้ากรมหุ่นนี่ได้มีสกามเพียบมันปลอกกันได้ให้เจ้าปะชีพรอดแต่ก่อนเมาไงนี่เมาชูชอหาขนาดมาต่อตังไม่ปอดมีนดำใบเองลานซาปอดมีนบ้าลานซาปอดมีนี่ยังแข่งกันมาได้บาดซาปอดมีนมาเฉลิมบอกนะให้ก็มันดังท่าปะชีพรอดก็เมาที่เมาหน้าได้ก็ท่าก่อนอ่างเอากรมหุ่นบาดดังกรมหุ่นก่อนมีนแนะนำอ่างเตะใบชีปะชีบาดปะชีพรอดเมาอ่ะได้บอลมีนไหนได้บอลลุยเก็บบาดได้ยังไงคะได้ยอมมาโหแต่แกบอกเนี่ยยัยได้รอดนั่นน่ะยัยได้รอดชมยัยถ้าบังรอดบัดยัยเอาเนี่ยปะปอนปังโฮเนี่ยปะปอนลูปอนโอยัยปะปอนโอปะปอนเหลืองได้บารอดประมาณครูซ่าได้ลูกได้ยังครูมนต์ชาวบ้านต้องมีแต่บองแต่บองบองไอ้ตั้งยำใหญ่อ่ะยำใหญ่ท่าประมาณครูซ่าเนี่ยคือปะปอนอยู่มวยนักได้ปะปอนมึงโฮตักเนี่ยอยู่มวยนักงานก็ตาได้เชียร์บอลนักงานไปเลยยำใหญ่ยัยบองก็ทนยองแต่ท่าแต่ท่าได้ยำโซ่เหลืองได้รอดได้รวยเกย์บาร์ได้ไอ้ก็มาต่อตังไหนก็สำคัญนะเดี๋ยวทำมันแม่ได้บองเด็ดเต้พวกชมอพวกยังอัปกายก็ต่อตังไปปีชีพรถทำปีชีพรถได้บอลนะเก้สำคัญดังกับปีชีพรถลุได้ไอ้เก้ให้แต่ชมมาทอดจีเรื่องบาดได้วิมปอกก็ได้บานจังปีชีพรถน้ำดังให้ถ้าลุได้เก้จังมันไปบ่อไซเต้เรื่องดังอ๋อได้พวกชมกับปงไซคือไซปีพิมปอกก็ได้ได้เกเรกาเมาก็โดยจียืนตัวบานตัวมีตัวนี้จังปีบรอดมันไปตามมาหาทั้งไงฮะก็ได้ดำไปมาต่อตังหรือบอสไลเต้ผู้ชมดังปีบรอดคลาสก่อนลุ้ยเอาดอกสมัยชัดนั่งปีบรอดคลาสลุ้ยดอกกาบังคอมมันนี่บังนกนกเลี้ยงบ้ายังมันดังทำมันมีหรือมีแต่แล้วชมคงกาบอสไลทำหน้าก่อนมันเอาชี้ไม่บอกกอดพอดอลมาเอาไอซาปอดมีนเซ็งเซ็งพาบอลมีนเซ็งเซ็งกอดพอดอลไอต่อต่อขึ้นขนมกอดมีนได้มันสะได้เวียบมันปลอกก็ได้จังผู้ชมมีนกามีนสัตว์ขนมกาจอมยกกอดมีนบ่าให้ได้ต้องมีมังคุซ่าได้ลูกเอากรมพลบ้างเฮ้มันจะมาให้บ้องของกอดใจตีเอาต่อรอดกูให้มันนั่งให้ได้ต้องมีต้องพมบรรณาเลยดังยังอัดอยู่เลยนางไงให้บ้องตั้งแต่ได้บ้องลุยเกย์หายให้บ้องมาบ้องใส่ไอ้มานี่ไอ้ให้พวกชมแต่บ้องลุยเกย์เดี๋ยวสลบใช่ป่ะป่ะจะมาเป็นเจ้าแต่บ้องข้อใช่ป่ะเรื่องไอ้บ้านอะไรนี่ทางรงจักรึงจักรนี่บ้านบ่อนชกกาบ้านบ่อนชกกาทื่อบ้านมาทื่อบ้านนี่กาทื่อบ่คอโดยซามินซาปรมินเมาอย่างเชื่อร่างสันทักสันทบเหม็นเต้นของพ่อมาเวียซามินสีฟ้าให้ก็ยังบันปฏิการหลาย
จังยังส่งประเด็นโยตัดเพียบในเพียบมันปรากฏได้ก็โดยที่เรื่องราวได้เปรียบปอนมวยจำนวนในกาผีวัดได้โลมวยดมนี่บ้ามวยดมนี่ได้เวียเพื่อเอาคลีบาดคลีได้ดำเบายังมาบ่นคลีบ่งยังคลีเจงเมาดำใบเอาเนสซาปรมิญจ่อบัตรบัตรได้ขนมตามาโยในติดตังนี่บัตรนี่ฉีดได้ปลายได้บังบัตรได้ปลายได้ทากรมพลนี่บัตรจ่อลุบโยบ่บ่นเยอะมันดังท่าตากรมพลนี่ชั่วโมงไว้เต๋บ่บ่นมันดังกรมพลชั่วโมงไว้เต๋ปัญไตกาคบขัดคืนนี้หรือถ้าคบขัดเชี่ยปลอบปอนแต่หลงบาดจมูกอย่างโทจมูกปัจจัยประวัติจมูกบาดกรุบในโครงการคบขัดลบได้บังบังทมมันแต่วิสัมพันธ์เพราะเนี่ยลูกออสกอลเลิกดังตะครุบอะไรอย่างนั้นของบ่าดังในตีรุมสกดองตุ้งแคดก่อมปอดภูมิทำไมบ้านจังการคบคันนี้อดมินปลายเลือกปลายอภิวัตไอเต้บอมโอนมาคือการลุกนี่จีไอจนรวมพลีกราอันนงกาบาดเกงจะได้บอมปิงจีบาดได้รบร้อนบาดดาวการคบคันจีปลอบป้อนในรองไอยังไอทอดเดือดเพียบนี่มือไอบอมโอนเคยให้นี่จีปอดมินปัดทำได้ยืดตัวบ้านจังส่งบอมโอนออกเหนือตัวสนามวิ่งชายตามบาดจะแสดงเบอร์ทูบ้านปอมินบาดช่วงเชียงซาปอดมินได้มาบาดทอประเด็นอาคือการบอกสายบ้านปุ่มปุ่มนี้มาเชิญเด่นใครตัวสองลูกคิวตายมีตาช่วยมีมือตาหนึ่งตาต่ำนั่งไอมหาชนแบบปุ่มหนึ่งงูสกอลนี่การเปียกปอนนงกาอาบีวอร์ที่ทำเงินเอกซาไปคลาดได้ที่สมานดับไม่ไอไปที่รอดออกกาซองไฟหนึ่งซาปอมินกลุ่มไอมาหาก็ได้หาทั้งไงยังติดดับไม่เจอตามโยรุกี้ดับไม่ตามที่รอดนุบังมาบอลบังยังไงเขาจะบังในนี่คือบ้านลบลบทบเป็นแต่ประมาณลบไว้บ่มพลางบ้านไอ้เคยยังมาบอลนี่ยังตั้งแต่กรมพลนาเตมาบอลนะตอนใต้กอดคบคันคืนนี้คือสหายมาบอลลบได้บังมาไปบังทบเป็นแต่ในแต่กอดลบบาดนิจิกาจะได้บำเพ็ญบาดเฟอร์ปรุ่มบาดเฟอร์ปรุ่มเด็กคอบาดบำเพ็ญปรุ่มกรมพลนี่กอดวิ่งโยกอันมีนไอซายต่างอ๋อดังประมาณเจเนตเตอันมีนไอซายต่างอ๋อก็พวกอาภิวัตนี่บาดให้ลือตามินการบังคอมไปชีพรถคละไอประดมได้ไอกรมเปลี่ยงลุได้นี่ตาไอ้กรมพลบาดให้มีกรมพลมวยไอ้มีเตะครูสามมวยนั่นคือกวาดอัดบานตัวบานสำนองเต้เจอกวาดคลีเรื่องนี้มาโดนเสะซาปอนมีแนวดองในปองกับโรยบอลนี่นี่จีได้รอดบอลนี่เราจะจับลำจับมาจับโดยติดตั้งในจังจับหายนั่นคือมาโดนนี่คือมันลงได้รอดสับซาจำลองบอลนี่บังบอลนี่บังรอดบังทอมเจียดมอนบังตบตึกบาดตึกอ้างคืออ้างเลยกระดาษน้ำบอลกระดาษไม่เต็มส่งช่วยไลเซียตอนนี้มอบอลช่วยไลเซียตอนนี้เนี่ยมือติ่งเต็งไงเนี่ยบาดบ้าเนี่ยมือติ่งบาดเนี่ยมือติ่งเต็มบาดนี้ถัดในขนมตีรุมสกดองตุ้งบาดแคดก่อมโปดได้ที่เรื่องมาต่อกับได้ในการคบกันนี้ที่ประป้อนรุมลบหยกได้บาดปลอยได้บังหนังได้ประชีพรอดมือจำนวนนั่งอ่ะโอเคจังเหรอจังโอ้นี่ได้บังเกยสดอ่ะส
ุสไลบองบาดบาดเจ็บเจี๊ยบรอดในตีตังนี่เหรอบาดยิ่งจำลือปอมมีนคางปอมมีนกอกมาเฉิมที่กระทางการลบได้บังได้รอดในตาเวบิจการปฏิมินจากรมพนิจากรมพนช่วยไปได้ผมให้มีปักปอลได้บองปลอดที่บ้าให้ปักปอลปลอดได้ปลอดได้ก็ได้จังให้ปักปอลโชว์เฉยเลยผมมันโชว์ไว้ประมาณนี้ครับปีใหม่ไปปีใหม่ได้กินมีสันนองอะไรยังไงชมให้ลือทำมีนการบังคับมาชีพรถจ้าในทางลุกได้เนี่ยเอาไปกรมหุ่นกอดแต่เนี่ยคล้ายแค่สก๊อตได้ก่อนเดินบังคับไปที่ตามเมนน้องอดบานดอกชมอะไรแบบปักปอลบางอันยี่บ้านยังไอ้คืนบาดสับสายปอลเมนอ่ะใบบานโรยจุดทอดมีนะคือปักปอลเลยบางเราบ้านมีนมึงยี่บ้านเอาได้ชอบได้ติดตั้งได้ติดตั้งได้ทานได้บาดบังบัดจะได้รอดบาดจีบจีบปลายจีบบังโอรอดตาค่ะแต่เราคือท่าอภิวัตน์อภิวัตน์มีการยิ่งจะมีไอ้กษัตริย์โดยที่มีการตูตูสควอลปีคางบาปรถถังบาลอะไรเด้ยังมาดังนะมาดังไอ้กรมพนิษฐ์ดังที่กรมพนิษฐ์ช่วยเถอะมั้งมาดังนะไอ้ได้ปักปอลดอลได้ชีพรอดหรือหลุมได้ทำชีพรอดเถอะไงได้บอกรอดชีมอนน็อตอะไรได้ชีพรอดเต็มมันชอบปักปอลมาบาดเสือปักปอลและปักปอลได้รอดจานบาดได้รอดดึกบังนี่แต่บองท่าตังปิดโตตังปิดรูนเนตีตังนี่บองรูนเนตีตังจะหมันชนะไหมยังตังปิดเอาหมอไอเปย์แต่เคยบังนี่แต่เธอคือรูปยงบองมีการสลายไงสลายสลายได้ไอเปย์ตุ่มทองไม่บองได้ตุ่มพุ่มประมาณได้ชิ้นจะดับหักตาได้ตุ่มพุ่มบังอะตุ่มพุ่มได้นิดที่มุนเมาอ่างจีอ่างตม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 ดับหายตาชี้น้องบ้างไหมบ่าเขาจะดับหายตาแต่แล้วนึกใบจีลุกแล้วลุกอ้อยบ้างเนาะลุกสาวตายยังจังดอกเป้บ้องเถื่อคาตักท่อตักไอ้ให้ตาในเป้ตักนี่เป้แต่เป้ตักเราเดาบทสร้างคือวิลังมัทลาตักนี่เป้ไปจนเมาอาจจะนั่งอาจจะตกจุยตอนละได้แหละคอมตอนเล็กบ้านเลยจังอ๋อดอกเป้จะอันจังแต่มันเล็กจะขอมันครับไอ้รุมดอกตักตาพี่อยู่ใดเนี่ยตึกตึ้งตึ้งตึ้งได้อ่างได้สต็อปตึ้งได้ตึ้งหุ่มดาวผาตาเชียงบ้างเหรอหายเจ็บดาวผาตาเนี่ยมันบาดได้จังนี่จะได้ดอกบ้ารอดบ้างเหรอยี่มุนมาได้ยี่จะดมจะได้ร่วมจะได้ร่วมจะได้ร่วมบาดจะได้ร่วมได้ชีพรอดได้ครุ่งสะกุ้มจัดตุกจะได้ร่วมสำหรับสต็อปตุกปลาปลาสต็อปตุกรุมดอกตึกบาดกรุบใบย่างปั่นใต้ใบจะมีการคบกันนี้ลุได้ร่วมนี่ตอนเป็นมีการอนุญาตหรือการปรุงเปลี่ยนปีชีพรอดรุ่นในขมูลทานตอนนี้เต้จังนะบาดให้แล้วปฏิบัติยืมไปแต่ลุกทอมล้างสระรูมตักรูมใช่มีการสลายบาดให้สักสักใครจะได้บ่อยจุนดอยไงเขาอยู่มันอาชินเชิงโจตักได้โจตีนิบานตีเด้นะบาดไอ้อาบาสกไอ้สูญยอดได้ไอ้กีธาเนี่ยไปอาบีก่อนบาดอาบีก่อนจะเอาไว้ไหมเมื่อถ้าท่าจะได้โลจะเตะหลบไปเนี่ยอาบีก่อนนั่งอาบีก่อนดำใบดำใบเกี่ยวรอดดำใบน้าหรือเปล่าอัดดังได้มันคือท่าอาบีก่อนโอ้ช่วยได้เชียร์ไรบุ๋นย้อมมาบ่าย้อมไม่จัดบ่ายสำเร็จโอ้กระทาสำเร็จบังเพราะเซอร์ลื่นเนี่ยเชียร์เพราะท่าเซอร์ลื่นมันสมัยปรุงไม่มาแล้วเคยเชียร์ไรเลยปูเมียนเตียนะปีมกใบรอดตมโฮมดาวผาตาที่ไหนปูเวลซ่าหมายน่าจีแองสต็อปตักนะแองสต็อปตักนั้นได้ซาไตไอสต็อปตักในดาวซานั้นกับไอคางเชียร์เพราะกลางร้อนก่อนเมียนตักจนในพวกไอมีการสอยสอบน้ำที่ใดนี่เราไปให้ก็อาญานั้นแต่พอพอโบไม่ยอมประกอบปีการบอกก็โดยจะทั่วดมน้ำเสือยยังนะปูเมื่อตามปลายเราก็ยังได้ตาดับไปเลยกินลูกเอาให้กินทานหนมอนนี่คือชื่อหนมอนกลมโรงอ่ะผิววอดดังเมียนกาประโยชน์พร้อมคือพร้อมเรียงปีปีชีพรอดเรารู้ในเครื่องมือทานไอเต้ทำนั้นได้ร่วมบาดได้บังร่วมดับบาดร่วมคือเตยกาการพร้อมเรียงปีปีชีพรอดได้ขนมกาลุบาดปีชีพรอดต้องเอาเมียนสัตบาดดังลือเมียนสัตขนมกาสำหรับตาตาเหมือนเคยปีชีพรอดเชียงโดยเชียงผมแหงครัวซ่าเหมือนเนี่ยโดยที่ท่านอันนี้สัตในภูมิไอเก๋บ้างสมบัติบ้างมั้งภูมิภูมิทำไมภูมิทำไมภูมิภูมิทำไมคมดองตรงตรอกดองตรงบาดสระดองตุ้งไข่กระโปนนะพุ่มพุ่มทมทำไมพุ่มทำไมพุ่มสระดองตุ้งคุ้มดองตุ้งคุ้มดองตุ้งสระดองตุ้งไข่กระโปนบาดให้ไปชี้ปลอดเยอะเดี๋ยวรู้นึงพุ่มทมทำไมคุ้มดองตุ้งสระดองตุ้งไข่กระโปนบาดนั่งไงโอเคจะได้ไกลนู้นหรือปักปอนอะไรบ้างเนี่ยได้ไกลมุกลุ่ะให้จะได้ชี้ปลอดกันได้เนื้อเตี้ยนั่งไม่ก็ลุ่มก็มันลุ่มแมนลุ่มจ่อจ่าเนี่ย
ชอช่างเนี่ยแต่ให้ลือแต่มีนมาครูซานุ่มมีนตามีนครูซามวยที่เด็กกว่ามันซอกจัดโดยซาคางกลุ่มคนนึงกว่าขัดบังคอมให้ให้มันตอนเอาลุยจีสำนองประดิษฐ์ประดิษฐ์ให้กลุ่มคนนึงตามีนมีเรื่องราวแบบนั้นได้มีคือมีกาต่อวับทุกครั้งนะบาดจังปีชีพรถไปได้จังบริการมาคางซาบะมิ้นเติร์ดคลีเรื่องหนึ่งใจมาซาบะมิ้นบกตักบกใดดำใบประดับตัดเพียบในกาคบขัดขณีจีบป้อนลุกใดลุกอ่างนั่งบาดสมองคนบอกพร้อมนะบาดบอกคนบอกมิ้นสนายได้บอกจังเอาในซาบะมิ้นจีซับซ้ายบอกเออแต่ซับซ้ายซาบะมิ้นต้องสนายเอาใดอ่างตึกนี่ตื้อเยี่ยสมบัติรอดบุญได้หรือมือดำใบจีบรถจังเอาต้องจีสมบัติรอดบุญได้ปัจจัยมันอาจจะบ้านเจ้าบ้านกันนัดบองมึงจะบองจังสนาสมนัดดอสานดังนอมช่วยบ้านจังนะจังช่วยจังเออตกอันนี้เชื่อสมบัติรอดเลยบ้านแต่ไม่พี่รอดบ้านเพื่อต่างออกเรียกหมายบอกคุณมูจิมนุนจะเชื่อประกาศโยตาประมาณแก่แต่ประมาณผู้สาจังนั่นบ้านเนาะสักไม่เหม็นเต้นบ้างเนาะบ้านเหม็นบ้านบ้านยืนอกุนอกุนเหม็นเต้นบ้างอกุนจังบ้านลือบ้านลือแต่การคบขัดคบขัดนี้บาทคบขัดนี้คือจีการคบขัดเนี่ยบาทบาทเล็กช่องไอ้ใช้บาทนึกน้องบาทเพจบ้านบอมบอลมารู้นี่จีการคบขัดนี้จีปลอบปอนมวยแต่เฟอร์ปะปอลดอลล่ารอมจีโรโดยจีโรจังซานบุกบานดีการมาให้ภาษาปอร์เมียนบาทตักบาทใดลงไปมาจ่อโยรูปเพียบก็โดยจีตัดเพียบจะได้นู่นนี่ติดตั้งนี่ซุยไล่เสียงเอาที่มองช่วยไล่เสียงทีดูอัศมีหน้ามือไงเนี่ยบ่าวปอบโอ้อัศมีหน้ามืออย่างบ่าวไล่กินลูกไปบ่าวไล่กินได้ลูกไปให้ทางกับเราเสียไปเอาความมีนบันทึกดังเอาบ่าวนี่บ่าวปอบดังน้อมคนคุกยอดก็ได้นึกมาไล่กินจากยืมไอ้บ้านช่วยตามสนองปูเชี่ยวรอดเชี่ยวโดยเชี่ยวดับเชี่ยวดับปูแซ่ก็บ้านเชี่ยวหาได้ยังอยู่ได้บ่าวก็สำคัญเลยกรมหุ่นได้กรมหุ่นบ่าวเนี่ยมือติดเหมือนเต็งไงบ่าวเนี่ยมือติดเต็งยังยังก็บ่าวเลยทราบไว้แต่ตักบ่าวเนี่ยมือติดจังบ่าวให้ต้มช่วยใจในตอนนี้บาทนี่คือปรมีนแต่ประชีพรถยนต์สนมโป้ในการจับสายให้ยืนช่องก็มันบานตื่นอ่างหรือเจ้าทางรมพนกดคอให้ได้สำคัญยืนรงจำการเบาสายติดกอดกรุบเปย์กรุบเลียบาทให้ยืนเชียร์ซาปรมีนใบเชียร์กันเจาะชอบของห้างบัตรปีตั้งแต่เพียบบาทจะสไลด์ช่องสองกลมบานจังยืนอเมริกาแต่ทางนี่คอนิตรึจังรงจำทางรมพนเบาสายกรุบเปย์กรุบเลียบาทบาสมกุลมาปอนมาสมจับกาไลแต่ปนเนปรูปรมีนมีนแต่ปนเนมาปอนมาในสระคมดองตุงเอพุมทำไมสระดองตุงตุงแคดกระโปดมาปอนมาสมกุล